예, 자동차 진단 구경하기 김상식입니다. 이 차는 LF 소나타예요. LF 소나타. 이 고장 입고된 게 엔진이 벌벌벌 거리면서 체크등이 들어와서 입고했는데, 처음에는 엔진 부조를 처음에 아침에 시동 걸어보니까 부조를 해서 뭐 점화 플러그 코일이겠거니 간단하게 생각해가지고 점검해보니까 뭐 문제가 지금 없네요. 좀 애매합니다. 고장 코드는 4번 실화를 띄우고 있고, 그리고 스캔 데이터를 쭉 내려서 실화 횟수를 보고 있는데, 지금 실화 횟수 카운트는 4번이 올라가질 않아요. 4번이 지금 올라가지 않고 있는 상태입니다. 물론 간단한 고장으로 일단 소모품이니까 플러그 코일부터 교체해 놓고 보는 것도 방법이지만은, 좀 더 정확하게 보기 위해서 점화 파형을 4번 시련도 측정했어요. 측정해 놓고 실제 4번이 부조인지 그 점화 플러그 코일 상태는 정상인지 파악을 해야 될 것 같습니다. 그래서 지금 측정을 하고 있어요. 이게 점화 플러그에서 불꽃이, 이게 어떤 모양이냐면 점화 플러그에서 불꽃이 빡 태가지고 얼만큼 불꽃이 유지하는지 보는 건데, 주안점은 요거입니다. 요게 순간적으로 짧아지거나 하면 플러그 코일 불량이란 건데, 정상적인 그림이 나오고 있습니다. 여기에서 이걸 보고 불꽃 지속 시간이라 부르는데, 점화 플러그에서 불꽃 켜서 유지하는 시간이 얼만큼 되냐, 이게 중요한 포인트인데, 1.5m초, 즉 1000분의 1.5초 동안 점화 플러그에서 불꽃이 빠직 튄다는 뜻이거든요. 이걸 유지시켜줘야 되는데 유지를 해줘야 되거든요. 그럼 계속 보도록 하죠. 어떻습니까? 모양이 영 이상하죠? 다시요, 플레이. 어때요? 영 이상하죠? 이때 엔진이 부들부들 하면서 부조했던가 봅니다. 그래도 다행히 이 차는 플러그 코일이란 문제가 쉽게 원인이 나왔습니다. 자, 여기서 많은 정비하시는 분들이나 아니면 우리 운전하시는 오너분들이 말씀하실 거예요. 간단한 고장인데 이렇게 장비 가지고 측정할 필요 있냐? 물론 그럴 수 있어요. 근데 플러그 코일, 정확한 플러그 코일인지 원인을 알고 교체하는 거하고, 원인을 모르고 플러그 코일 교체해놓고 동일하면 어떻게 하지 걱정하면서 또 교체하거나, 아니면 수리했는데 한 일주일 후에 또 동일한 증상 발생하면 진짜 머리 아프지 않습니까? 그러니까 항상 이렇게 간단한 소모품 플러그 코일이라도 교체하기 전에 측정해서 확실한 고장이란 근거가 있으면 그때 마음 편하게 수리를 할 수도 있죠. 물론 고객분들도 이렇게 수리하시는 것을 원하실 거예요. 그러면 부품을 교체해서 한번 교체해 보도록 하겠습니다. 1번, 2번, 3번, 4번인데 4번 쪽 플러그는 큰 문제 없이 됐습니다. 근데 1번 쪽에서 약간 엔진 오일이 연소를 한 듯한 느낌이 들어요. 한번 보죠. 뭐 이 정도로 약간 좀 오일이 연소됐긴 했는데 큰 문제는 없겠어요. 물론 운전하시는 분들 의견도 물론 중요하지만은 그 수리비도 많이 나오면 안 되지 않습니까? 근데 다른 실린더에 비해서 이 1번이 엔진오일이 연소를 좀 했네요. 이거는 오일이 약간 탔는 거니까 뭐 연소실 클리너나 아니면 연료 세정대 같은 거 이어가지고 한번 해주면 좋겠는데요. 클리닝 같은 거 해주면 좋겠습니다. 일단 오늘은 이 정도만 해도 괜찮지 않을까 싶은데요. 와, 스로틀 바디에도 카본이 좀 많습니다. 여기도 클리닝 같이 해주고 세팅하도록 하죠. 초기화 세팅. 고장 코드는 삭제해주고요. 그리고 학습값은
속을 해주고요. 됐습니다. 그럼 조립하도록 하죠. 길로스코프로 교체 후에 한번 보도록 하죠. 정상적인 파형 모양이 지금 잘 나와주고 있어요. 컴팩트에 제어하는 모습, 컴팩트가 제어하는 거, 그리고 점압 플러그의 불꽃 지속 시간, 그리고 코일 감쇄력, 그리고 피커 전압, 그리고 점화 높이, 파이링 높이, 뭐 다 정상적으로 잘 나오고 있네요. 네, 수리는 다 마쳤습니다. 차 상태는 좋고 여러가지 스코프 데이터, 스캔 데이터가 정상적으로 나오고 있습니다. 별거 아닌 점압 플러그, 점압 코일, 소모품이라도 고객이 느끼는 느낌은 차가 울컥울컥거리고 하니까 상당히 좀 놀라실 수도 있어요. 근데 그거를 이제 스코프나 스캐너 이용해서 정확하게 진단 후에 교체해가지고 수리를 완료해야겠죠.